వందే శంభుముమాపతిం సురగురుం వందే జగత్కారణం వందే పన్నగభూషణం మృగధరం వందే పశూనాం పతిం వందే సూర్య శశాంకవన్నినయనం వందే ముకుంద ప్రియం వందే భక్తజనాశ్రయం చ వరదం వందే శివం శంకరం వందే శివం శంకరం శ్రీశైలం శిఖరేశ్వరం గణపతిం శ్రీహాటకేశం పునః సారంగేశ్వర బిందుతీర్థమమలం ఘంటార్కసిద్ధేశ్వరం గంగాం శ్రీభ్రమరాంబికాం గిరిసుతామారామవీరేశ్వరం శంఖం చక్రవరాహతీర్థగలితం శ్రీశైలనాథం భజే. సంధ్యారంభ విజృంభిత శృతిశిరస్తాడాంతరాధిష్ఠితం సప్రేమ భ్రమరాభిరామ మసకృత్సద్వాసనాశోభితం భోగీంద్రాభరణం సమస్త సుమన ఉజ్జం గుణావిష్కృతం సేవే శ్రీగిరి మల్లికార్జున మహాలింగం శివాలింగితం యా యోగి బృంద హృదయాంబుజరాజహంసే మందస్మితస్మితముఖే మధుకైటభక్తి విఘ్నాంధకార పరివేష్టవటీయసీః కరోతు కుతుకం భ్రమరాంబికాయాః. శుద్ధస్ఫటిక సంకాశం శుద్ధ విద్యాప్రదాయకం శుద్ధం పూర్ణం చిదానందం సదాశివమహం భజే. హర శంభో మహాదేవ విశ్వేశామరవల్లభ శివశంకర సర్వాత్మాన్ నీలకంఠ నమోస్తుతే. ఓం శివాయ నమః, ఓం మహేశ్వరాయ నమః, ఓం శంభవే నమః, ఓం బినాకినే నమః, ఓం శశిశేఖరాయ నమః, ఓం వామదేవాయ నమః, ఓం విరూపాక్షాయ నమః, ఓం గవర్ధినే నమః, ఓం నీలలోహితాయ నమః, ఓం శంకరాయ నమః, ఓం శూలపాణయే నమః, ఓం ఖట్వాంగినే నమః, ఓం విష్ణువల్లభాయ నమః, ఓం శిబివిష్ఠాయ నమః, ఓం అంబికానాథాయ నమః, ఓం శ్రీకంఠాయ నమః, ఓం భక్తవత్సలాయ నమః, ఓం భవాయ నమః, ఓం శర్వాయ నమః, ఓం త్రిలోకేశాయ నమః, ఓం శితికంఠాయ నమః, ఓం శివప్రియాయ నమః, ఓం ఉగ్రాయ నమః, ఓం కాపాలినే నమః, ఓం కామారయే నమః, ఓం అంధకాసురసూదనాయ నమః, ఓం గంగాధరాయ నమః, ఓం లలాటాక్షయ నమః, ఓం కాలకాలాయ నమః, ఓం కృపానిధయే నమః, ఓం భీమాయ నమః, ఓం పరశుహస్నాయ నమః, ఓం మృగపాణయే నమః, ఓం జటాధరాయ నమః, ఓం కైలాసవాసినే నమః, ఓం కవచినే నమః, ఓం కఠోరాయ నమః, ఓం త్రిపురాంతకాయ నమః, ఓం వృషాంకాయ నమః, ఓం వృషభారూఢాయ నమః, ఓం భస్మోద్ధూళిత విగ్రహాయ నమః, ఓం సామప్రియాయ నమః, ఓం స్వరమయాయ నమః, ఓం త్రయీమూర్తయే నమః, ఓం అనీశ్వరాయ నమః, ఓం సర్వజ్ఞాయ నమః, ఓం పరమాత్మనే నమః, సోమసూర్యాగ్నిలోచనాయ నమః, ఓం హవిషే నమః, ఓం పంచవక్త్రాయ నమః, ఓం సదాశివాయ నమః, ఓం విశ్వేశ్వరాయ నమః, ఓం వీరభద్రాయ నమః, ఓం గణనాథాయ నమః, ఓం ప్రజాపతయే నమః, ఓం హిరణ్యరేతసే నమః, ఓం దుర్దర్శాయ నమః, ఓం గిరీశాయ నమః, ఓం గిరీశాయ నమః, ఓం అనఘాయ నమః, ఓం భుజంగభూషణాయ నమః, ఓం భర్గాయ నమః, ఓం గిరితన్వనే నమః, ఓం గిరిప్రియాయ నమః, ఓం కృత్తివాససే నమః, ఓం పురారాతయే నమః, ఓం భగవతే నమః, ఓం ప్రమథాధిపాయ నమః, ఓం మృత్యుంజయాయ నమః, ఓం సూక్ష్మధరవే నమః, ఓం జగద్వ్యాపినే నమః, ఓం జగద్గురవే నమః, ఓం వ్యోమకేశాయ నమః, ఓం మహాసేనజనకాయ నమః, ఓం చారువిక్రమాయ నమః, ఓం రుద్రాయ నమః, ఓం భూతవతయే నమః, ఓం స్థాణవే నమః, ఓం మహిరుద్యాయ నమః, ఓం దిగంబరాయ నమః, ఓం అష్టమూర్తయే నమః, ఓం అనేకాత్మనే నమః, ఓం సాత్వికాయ నమః, शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डवर्षवे नमः। ॐ अजाय नमः। ॐ भाषविमोचनाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ हरये नमः। ॐ भूषदन्तविदे नमः। ॐ अव्यग्नाय नमः। ॐ दक्षाद्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रविदे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रवदे नमः। अपवर्गप्रदाय नमः। अनन्ताय नमः। तारकाय नमः। परमेश्वराय नमः। ॐ निधनपतये नमः। ॐ ऊर्ध्वाय नमः। ॐ हिरण्याय नमः। ॐ सुवर्णाय नमः। ॐ दिव्याय नमः। ॐ भवाय नमः। ॐ शर्वाय नमः। ॐ शिवाय नमः। ॐ आत्माय नमः। ॐ ज्वलाय नमः। ॐ परमाय नमः। ॐ पृथिवीलिङ्गाय नमः। ॐ तेजोलिङ्गाय नमः। ॐ आकाशलिङ्गाय नमः। ॐ जललिङ्गाय नमः। ॐ वायुलिङ्गाय नमः। पञ्चभूतलिङ्गाय नमः। अष्टव्योममूर्तिलिङ्गाय नमः। ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारम्। ॐ त्रिशाकैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि। काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा उमया सह देवेश नन्दिवाहन शङ्करं भस्मानुलिप्त सर्वाङ्गं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय तुलसी बिल्व निर्गुण्डिजम्बीरामलकं तथा पञ्चबिल्वमिति ख्यातम्। रुद्राक्षमालया युक्तं रुद्राक्षमालया सीमितं रुद्राक्षमालाधरं देवम्। आवाहित श्रीमत्तुमामहेश्वर देवतोभ्यो नमः। एते वस्त्र।